অউ তিনটা মিলাইয়া অইলো বুসুক। তান আসল নাম শান্তিদেব। তান রচিত আটটা পদ চর্যাপদ নেওয়া অইছে। তাইন 7 শতিকার মানুষ আছলা করি মনে করা অয়। রাজা ধর্মপালর সময় তাইন জিতা আছলা। তাইন আছলা ঘোড়াধারী সৈন্য। তাইন সৌরাষ্ট্রর রাজপুত্রও আছলা। পরে ভিক্ষু আর সিদ্ধ অইছইন। ইতা এই সমস্ত যে তথ্য অকল আছে, ইগুলা সবটাউ অনুমান মাত্র। আমরার সিলেটর আসাদুর আলীর মতে বুসুকুর পদ অকল ও ভাষা রচনা বিবেচনা করলে তানরে কামরূপ রাজ্যর পাহাড়ি অঞ্চলর কুনু এলাকার মানুষ বলিয়া গণ্য করা যাইতো পারে। ইটা অইতো পারে আসাম কিংবা সিলট বা আশপাশর এলাকা। এখন আমি বুসুকুর 30 নম্বর পদটা আবৃত্তি করাম। করুণার মেঘ রুজ রুজ ঝরিয়া পড়ে, ভাব অভাবর মারামারি আপস গড়ে। আচানক কিতা উঠে আসমান জুড়িয়া, বুসুকু দেখবে তার রূপ নয়ন ভরিয়া। ছিড়িয়া পর্বতর দেহ ইন্দ্রিয়র জাল, মনর গাঙ্গ দিবে খুশিতে এক ফাল। বিষয় বুঝিয়া বিশুদ্ধ অইব অন্তর, বুদ্ধি বাড়িয়া দেখবে চান্দর পর। ই পরে তিন দুনিয়া অইব সার, হরি দেইব বুসুকুর মনর আন্ধার।